화요일에 오면은 이거 불 켜는 거 미리 다 준비해가지고 오빠가 저 나무는 잘 타지 않는 그런 나무래. 그래가지고 이렇게 하니까 그때 종이 놓고 불만 좀 지피면 되겠네. 그럼 오늘 대강 태워놓으니까. 이거 저거 기름 안 넣어도 되고 저거는 어저께는 저 기름 뭔가 넣었더니 오늘은 이거는 한번 해보려고. 저 종이 자체가 겉종이 자체가 타오르는 종이네. 사람들 머리 좋다. 냄새 같은 것도 없네. 나는 플라스틱 냄새 날 줄 알았더니. 다음에 25일 날 동생네 가족들 오면은 이거 불 켜라고 미리 다 준비해 놓고 간다. 고맙네. 에빠야. 어이자. 수고했네. 야, 이거 보고 그냥 저거 이거 겉에 꺼내고 나서 거기다 종이 같은 거 넣으면 되겠지 그때는? 아니야 이게 다 봉지에 딸려와. 아 오늘 이거 다 태울 거야? 오늘은 다 태우고 새거 갖다 놓아야지. 아니 오늘은 테스트하는 거야. 그게 아니라 이거 그대로 놔도 될 것 같아. 우리 오늘 한 20, 30분만 하면 되잖아. 그래요 됐다.